지금부터 불기 1554년 부처님 오신 날 공축포조식을 거행하겠습니다. 3기 이어서 반야심경 봉독이 있겠습니다. 찬물과 있겠습니다. 제목은 둥글고 밝은 빛입니다. 아멘.
경화 3배가 있겠습니다. 권한은 적혜성 보살님과 노량화 보살님께서 해주시겠습니다. 대중은 함께 삼배해 주시겠습니다. 이어서 번나 3배가 있겠습니다. 보리울 보살님께서 헌단을 해주시겠습니다. 대전 함께 다음은 헌공 예불 및 초건이 있겠습니다. 전부 자리에 앉아 주시기 바랍니다. 오래지는 아금 일신 중 즉현 무진신 변제 삼보전 일무술에
불신 보변 시방 중 삼세열의 일체동 왕양 각해 항구진 광대원 항구진 아일신 삼계도사사생전
공공 법계의 용생 사사의 시
오공양진은옴 아나
사대강건 육건 청정 동서 사방 주리 왕한 상봉 길경 불봉제 삼재 반란 관제 구설 사백 사병 형리 소멸지 대발언 연우원 동참 발언 제자 각각 등보채 각기 이류 천상지경 시시무백해지제 신중 소구 발언 여의원만 성취지 대발언 허권 원하 금차 금일동참기도 발언 제자 각각 등 보기각 상세선망 사존 부모 다생 사장 형제 숙배 자매 질소 노종 육친 원근 친척 누세 종친가 열이 열명 영가 차사 최초 장근 이래 지어중근 중수 하주 시주 도관 별자 등 불전 내외 일용 종종 범죄 침물 대소 결연 등가 열이 열명 영가 도량 내외 동상 동하 유주 무주 침원 체배 일체 애원제 불자 등각이 열이 열명 영가 원차오대왕 육대주 위국결사 충의 장졸 기한 동토 구종 행사 흥현 이종 하란 이사 일체 애원 등중 내지 철이 산간 오무간 지옥 일일 일야 만사 만생 만반 고통 수고 함령 등중 가열이 열명 응가 내지 경거 법계 사생 칠치 삼도 팔란 사은 삼류 일체 유식 함령 등가 열이 열명 영가 함탈 삼계지 고뇌 초생 부품지 납방 행봉제불 감노 관정 반야 난기 화련 개오 도노 무생 법인지 대발은 연후원 항사법계 무량 불자 등 동류 화장 장음해 동입보리 대도량 상봉 화음 불보살 항봉제불 대광명 소멸 무량 중재장 핵등 무량 대지해 돈성 무상 최정가 광도법계 제유영 이보제불 막대 은세세 상행보살도 구경원성 살바냐 나무마하바냐 바라밀 나무서가모니 구정
시고 공중무 생무 수상행신무 아니기설신 이어서 봉축사가 있겠습니다. 봉축사는 김종하 교사님께서 봉축해 주시겠습니다. 봉축사, 꽃은 잎이 되고 그 잎은 다시 꽃이 되는 5월입니다. 낮에는 실록이 산하를 장엄하고 밤에는 연등이 천지를 밝히니 천등 만화가 부처님 모신 하늘 한이로움으로 경화합니다. 구름이 격으로 가려도 태양은 반드시 출현하듯이 어둠 속에서도 지혜 구슬은 빛나기 마련입니다. 흙탕물의 진흙 속에서 부영이 피어나듯 심전의 메마름 속에서도 자비의 감로는 세상의 논밭같이 적셔줍니다. 다름의 천태만상 속에서 같음의 공유면을 찾아내는 안목이 필요하고 백가쟁명 속에서도 원흉화정의 도리가 있음을 알아야 합니다. 이기심과 탐욕의 불길 속에서도 연꽃 씨앗은 발화할 인연을 기다리고 있으며 대화와 타협은 공생을 위한 또 다른 지혜입니다. 사통팔달 소통으로 막힌 곳이 없으니 남녀노소와 내외좌우가 언제나 화합과 강장에서 춤을 춥니다. 나눔의 강물이 사회로 흐르고 흘러 소외된 이웃이 없으니 동포와 다문화 가정이 모두 일가를 이룹니다. 인간과 자연이 조화로운 공주를 위하여 등불을 대강에 걸고 국민을 받들 줄 아는 공복을 향한 등불을 밝히며 종교 간의 화합을 위하여 삼소등불의 심지를 도두어 제삼점등합니다. 천안함 희생자들의 극락왕생과 유가족의 청안을 기원드리며 더불어 걱정해 주시고 함께 어려움을 나누어 주신 모든 국민들은 이 공덕으로 원하는 바 모든 일을 뜻대로 이루시길 지심 축원드립니다. 사대부중은 스스로를 등불 삼고 부처님 가르침을 등불 삼아 여일한 정진과 자비로운 보살행을 통하여 사바세계를 종토로 만들 것을 다시 한번 다짐하는 날입니다. 불기 2554년 부처님 오신 날 합장예배. 이어서 발언문 낭독이 있겠습니다. 낭독은 대덕신 보살님께서 해주시겠습니다. 부처님 오신 날 발음은 천상과 인간의 근서성이시며 모든 생명의 인자한 어버이신 세존이시여 고해의 중생 제도하시고자 천상락을 멀리하시고 놔두신 님을 가슴 벅찬 감격으로 맞이하옵니다.
님께서 세상에 오심은 기쁨입니다. 님께서 사바에 놔두심은 축복입니다. 님께서 세상에 오시어 진리를 설하심은 더없는 환희입니다. 하늘 위 하늘 아래 홀로 존귀하시오며 인간의 존엄성을 선언하신 세존이시여, 당신의 탄신 그 자체로 저희들은 이미 구원받은 존재이며 성부를 약속받은 자랑스러운 생명이 되었습니다. 온 누리에 가득하신 지혜의 세존이시여, 님께서 놔두신 거룩한 날을 맞이하여 이제 가날픈 신심이지만 이 어린 중생들의 가슴에 초발심의 촛불이 되어 타오르고 있사옵니다. 억겁의 무명을 밝히시는 세간의 복받치신 세존이시여, 님께서 오신 거룩한 날에 모든 생명은 시름 떨치고 기쁨의 향기로 그 삶을 가득 채우게 하소서. 룸비니 동산 아기 부처님께 경배와 찬탄을 올리며 거룩하신 부처님께 의지하옵니다. 경축합니다 세존이시여, 찬양합니다 여래이시여, 존경합니다 만 생명의 스승이시여, 이제 영급토록 저희와 함께 하시어 저희들을 진리의 길로 이끌어 주옵소서. 지극한 마음으로 간절히 발언합니다. 나무서가모니 나무서가모니 나무시아본사 서가. 삼물멸하수상견시아보